হে আবার কিগু মানেওয়ালা আমার হুরুতা। আমার হুরুতা, হে আবার মানেওয়ালা। হোসেন, কি? কানো যাইতে অত গরম অইয়া? স্কুলো যাইতাম। কিতা অইছে স্কুলো গদা গাদা লইয়া? গদা লইয়া যাইতাম। কাইলকু স্কুলো আমার হুরুতাগুরে মাস্টরে মারছে। আমি এখন জিগান যাইয়ার হে মারলো কিতা লাগিয়া। আমি খাবাইয়া ফালিয়ার আমার হুরুতা। এ মানেওয়ালা আবার কিগু? এক বাড়ি মারমু মাস্টর নানি, এক মাথা ফাড়িলাইমু, এখানো মাস্টর আইছে। গদা লইয়া যাইও না, ইতা আগর দিন রইছে না রে বু। তুমি আর ইনো মাতিও না, আমি জিগানি লাগবো তারে গিয়া। আল্লাহ দই রে ভাই, ইখান গদা আমার জিগানি লাগবো। যাই, স্কুলো যাইয়ার আমি। দম লরে বা, যাইস না। তুমি আর মরে আর ইনো আটকাইও না, মুই জিগানি লাগবো কি আমার হুরুতাগু মারলো কিতা লাগি। ইতা অন্যায় কাম করছে। অন্যায় আর বন্যায় বাদে দেখা যাইবো। মাথা বাড়ি এক বাড়ি মারমু গিয়া ফাড়ি ফালাই দিমু, বাদে অন্যায় আর ন্যায়। পারে না তুই, যাও, যাও তুমি। তা করতাম, মাস্টররে যদি গিয়া কুনু উল্টা পাল্টা সওয়াল গিয়া করিলে, তে আরেক বেড়াত ফালাই দিব রে। যাই তুরা আগুয়াইও ভাই। আরেক সমস্যার মাঝে পড়লাম। কান থাকি আরায় মাস্টর? ও, স্কুল থাকি আইয়া, স্কুল থাকি আইয়া। অনো উবাও। কিতা অইছে, আটটা অত গরম? আমার হুরুতা দিছি স্কুলো পড়ানিত, তুমি কিতা লাগি মারলায়? দেখো, তুমার হুরুতা আমার পড়ানিত দিছো, ঠিক আছে, আমি পড়াইয়ার। হুরুতায় খালি শয়তানি করে। অউ আমি তারে বাদে হুরু হুরু বাড়ি ফাইছি আছে স্কুলো, আমি কিন্তু তারে দুই বাড়ি মারছি। দেখো, হুরুতারে যদি এগু দুগু মারো না, ডর দেখাও না, তে পড়িতা নায়, বুঝছো নি কথা? অউ আমি তারে বাড়ি দুগু মারছি, আমি ইচ্ছা করি তুমার হুরুতারে মারছি না, বুঝছো নি? তুমি জানো না নি, হুরুতার উপরে আত উঠানি নাই? তুমি বুঝাইয়া পড়াইতায়। তুমারে হুরুতারে মারার পারমিশন কে দিছে তুমারে হুরুতারে মারার? ইনো তো আবার পারমিশনর কুনু মাত আয় না। হুরুতায় আইয়া বেত্তমিজি করে, লাগালাগি করে। আমি তো ওগুরে বল লাঠি দি মারছি না। তো বাড়ি ফাইছি না, বাড়ি এগু মারছি। অখান তো ফুলি গেছে। কিন্তু ইগিনি বাড়ি তো তুমার হুরুতার ভিতরে কিচ্ছু অইছে না। কিন্তু চামড়াত লাগছে, তুরা ফুলিছে। ইটা না অইলে, ইলা যদি করি না, তে ইটা শিক্ষিত অইবা কিলা, ইটা বড় লেভেলে যাইবা কিলা? ইটা তো এখন যদি ইটারে ঠিক করি দেই না, মাস্টার স্কুল থাকি, তে ইটা ভবিষ্যতে গিয়া উপরে গিয়া কিতা পড়াশোনা করবা, বুঝছো নি কথা? ইটা মাস্টার চিন্তা নাই, ম্যাডাম চিন্তা নাই, বুঝছো নি কথা? আর তুমি যে গদা লইয়া আইলা রে বা, বুঝছো নি? ইটা তুমার ঠিক নাই কিন্তু। হুরুতারে তো এগু দুগু মাস্টারে মারবা, হুরুতারে এগু দুগু মারা লাগে, বুঝছো নি? তুমি মারতা কেনে? দেখি তুমার কিতা অইছে রে? ও! ওরে মারি দিতাম। ওরে! ইয়া আল্লাহ রে মাই। ওই! ছাড়ো তুমি আমার, আমি ফালিয়া খাবাইছি। মুই স্কুলো গেলে আমার হুরুতারে মাইর করে। ধরো, আমি আমার হুরুতা খাবাই ফালাইছি। কেমনে মারু বেটা তোর? কিতা অইছে? কিতা অইছে? দিছি, দিছি। যা, লও, কিতা করছো? দিছি আই। বুঝবাইছি, দিছি, হুরুতারে মারা, দিছি আই, বালা করি দিছি। বুঝবাইবা তাই। আয়, বেন্দা ধর, বেন্দা ধর, মাস্টররে মারি দিছে, বুঝবারে নি, কোন বিপদো ফালাইতো, আল্লাহ তুই রে। ও, মাস্টর সাব। ও। আল্লাহ, কিতা অইছে দেখি, আল্লাহ তুই দুখ পাইছো নি দেখি। উঠা বেটা, উঠা। আল্লাহ, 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 গু। কিতা কাম করলো ই সাবালে রে বো, ইস। ভাই। ইস, ইস। উঠো করো, উঠো করো, আল্লাহ, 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 দেখি। মাতুন না নি। আল্লাহ, উঠো করো। উঠো। আমার তো বাড়ি খাওয়া নিয়ে দেও, স্যার, আমার। স্যার, ডাক্তারের কাছে লইয়া যাই, স্যার। আচ্ছা, ইটা স্যার, ডাক্তারের কাছে লইয়া যাই। ইটা করলো কিতা? আমি তার হুরুতারে মারছি না রে বা, দুই বাড়ি মারছি। ইটা সুজা সাজা মানুষ স্যার, বুঝবাইছে না, বুঝবাইছইন নি? আল্লাহ, ইটা মানুষ তো কুনুদিন বাইরে বার অইছইন না স্যার। আপনে মাইন্ড করবা না স্যার, আর কুনু কমপ্লেইন দিবা না উপরে, যতখান লাগে মেডিকেল আমরা করিয়া দিমু স্যার। না, ইটা করতাম না। আমরা গ্রামর, মারক, মারি দে। গ্রামর ইজ্জত কমবো স্যার। বুঝবাইছে না, আমার ইচ্ছে উদরে আইনি। ও হোসেন মিয়া, কিতা করতায়? না, ও ছাগলগু দিয়া খাইয়া বাজারে যাইতাম তুরা কাম আছে। হেদিন মাস্টর বেটারে মারলায়। জি। ইতা ভুল জীবনে আর কুনুদিন করিও না। বেটারে নিয়া আমরা দুইওগিয়ে পাইয়া হসপিটাল নিয়া দিয়া আইছি। পুরা মলম উলম লাগাইয়া ব্যান্ডেজ উন্ডেজ দিয়া দিছি। আর কুনু একটা জিনিস শিখিয়া রাখো আইজ থাকি। পাঠশালা স্কুলর যে মাস্টর অকলর যে অবদান থাকে, ই অবদান অইন্য অইন্য বড় এমই স্কুল, কলেজো গিয়া ই অবদান থাকে না। অউ অখান থাকি হুরুতা যখন আমরা, আপনে সারায় আমরা দেই ছোটো ছোটো, অউ অখান থাকি মানুষ বানাইয়া, অখান থাকি তাইন তাইন শিক্ষা দেওয়াইয়া যতখান উপরেদি উঠাইবার অতখান উঠাইন। অউ অন থাকি যে শিক্ষা পাইবো, অউ শিক্ষায় হে শিক্ষিত অইয়া যাইবো। অন থাকি হে শিক্ষিত অইয়া যাইবো। এরপর থাকি আর কুনু বুঝানি লাগতো না, দরকার লাগতো না, হে বড় অইযিবো। কিতার বসায় না। আমরা অনিয়া ওষুধ উষুধ করছি, বুঝছো না? আস্তে বাজু হুলাইলিছো তুমি মারিয়া, ইতা বালা করছো না, বুঝছো নি? মাত অইলো আমি যেখান করছি, ইখান বাদে চিন্তা করি দেখছি ভাই, আমি বউত বড় এক ভুল কাম করিলাইছি। আর রাগর মাথায় আবেগ এমন এক সিস্টেমে সিচুয়েশন আছলো, আমি গেছি গিয়া আর স্যাররে আমি একটা খারাপ ব্যবহার তান লগে করিলাইছি। আর অখানতা ভাই যেলা অয়, আমার অখানতা নিয়া আমি তান গেছে মাফ চাইতাম ভাই, আমি বউত বড় এক ভুল করিলাইছি। অউ ইখান আমরা কওয়ার লগে আইছি, কিতার লগে জানো নি? এক স্যাররে, এক স্কুলর মাস্টররে ইরকম মারাখান অয় না। বেটা যুদি উপর লেভেলে কুনু কমপ্লেইন করইন, তে সারা গাঁওর বদনাম অইবো, আর আপনার তো ইবাজুয়া শেষ। অউ বিকালে একবার যাইও, বিকালে গিয়া বাজারো যাইও, আমরা তানে আনমু, আনি অখানতে যেলা পারো শেষ করো, আমি বুঝাই বাজাইয়া দিছি। আর ইতা কাম জীবনে কুনুদিন করিও না। ও অনো যদি এক ডান্ডা মারইন, ও এক ডান্ডা তার মনো থাকবো, ও ডান্ডার বিনিময়ে হে আগেদি যাইবো, আর কুনু খারাপ কাম করতো নায়, অসৎ কাম কুনুখান করতো নায়, পড়াশোনার দিকে তার মন থাকবো, তার লক্ষ্য থাকবো। বিকালে যাইও, বুঝছো নি? মেইন মাত কিতা অইছে জানো নি? আমি হুরুতাগুরারে ঠেঙ্গেদি চাইয়া যে বাড়ি যেগু ফুলিছে, ওগু দেখি আমার বেশ মনো দুখ আইছে, বুঝছো? চামড়ার উপরে বাড়ি ফুলিবো, ইতা কুচ্ছু নায়। এক বাড়ি যদি ফুলি যায়, ও ওখান দেখি দেখি তার এক সপ্তাহ ইয়াদ থাকবো বুলে, স্যার গরম। উল্টা পাল্টা করলে এইন মারবা। ও ডরে হে পড়িবো ক্লাসো আইয়া, শয়তানি করতো নায়। আর স্যার অকলর উপরে ইতা করিও না। এখন যে পরিমাণ স্যার অকলে গরম অইয়া পড়াইতরা হুরুতারে, খুব বালা। আচ্ছা, ঠিক আছে। যাও, বিকালে মিলিও। বিকালে কানো পাইমু তোমারে? বাজারো। আচ্ছা, ঠিক আছে। চার দোকানো পাইবা অনো। আচ্ছা, আচ্ছা। যাক, মানুষটারে পাওয়ায় ভালা অইছে। ভালা অইছে।